여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 40번을 빠르게 정리해 보도록 하겠습니다. 셰필드 대학교에서의 몇몇 연구원들이 모집을 했대요. 129명의 아주 취미 생활을 열정적으로 즐기는 사람들을 하비스트라고 합니다. 129명의 열정적인 취미 생활자들을 모집을 했대요. 알아보기 위해서 어떻게 소비된 그 시간이 어디에 소비하느냐? 그들의 취미에 소비된 그 시간이 어떻게 꼴짓는지, 그들의 직장 생활을 꼴지어 주는지를 알아보기 위해서 129명의 열정적인 취미가들을 모집을 했대요. 우선 이 연구팀은 측정을 했어요. 진지함을, 각 참가자의 취미 생활의 진지함을 측정을 했어요. 됐죠? 그 다음에 이제 콤마에서 콤마는 잠깐 버려두고요. 병렬 구조. 그리고 또한 평가를 했습니다. 일단 측정을 했어요. 그리고 평가를 했어요. 이렇게 잡으셔야 돼요. 그 다음에 이제 이거 넘어갈게요. 뭐 하면서, 요청하면서 분사구문이니까 외우셔야 돼요. 그들에게, 각 참가자들, 129명의 열정적인 취미 생활자들에게 그들의 동의서에 등급을 매겨보라고 요청을 했다는 거예요. 됐죠? 진술서를 가진 동의서에. 뭐뭐와 같이 나는 규칙적으로 이 활동에 훈련을 할 겁니다. 라고 하는 이 진술이 들어있는 그들의 동의서에 점수를 매겨보다, 즉 평가하도록 그 취미생활자에게 요청을 하면서 각 참가자들의 취미의 진지함을 먼저 측정을 한 거예요. 됐죠? 그리고 나서 또한 평가를 한 겁니다. 얼마나 비슷한지 그들의 직업과 취미의 요구사항이 였는지. 그래서 다시요. 그들의 직업과 취미의 그 요구사항들이 얼마나 비슷했는지를 평가했습니다. 그리고 나서 7개월 동안 매달 참가자들은 기록을 했어요. 얼마나 많은 시간을 그들이 헌신을 했는지 그들의 활동에, 취미 활동이겠죠? 그리고 완성을 했어요. 무엇을요? 스케일, 어떤 평가표를. 어떤 평가표냐? 측정하는 평가표. 그들의 능력에 대한 믿음. 효과적으로 하다 그들의 직업을 효과적으로 수행한 그들의 능력에 있어서의 그들의 믿음을 측정해주는 그 평가표를 완성을 했다는 거예요. 다시 한번요. 7개월 동안 매달 129명의 참가자들이 얼마나 많은 시간을 그들의 취미 활동에 헌신을 했는지를 기록을 하고, 그 다음에 평가표를 완성을 했다라는 거예요. 그 평가표가 무엇이냐? 그들의 일을 효율적으로 하는 그들의 능력에 있어서의 믿음을 측정해주는 평가표예요. 그리고 다시 여기 정리 한번 하세요. 요거요. 그들의 일을 효과적으로 수행하는 그들의 능력에 대한 믿음을 한 단어로 고치면 뭐예요? 이거예요. self-efficiency, 자기 효능감이라는 거죠. 정리되죠? 그러나 이것은 오직 잠깐만요. 연구원들은 또 발견했습니다. 대절 전체를. 참가자들이 평상시보다 더 오래 그들의 여가 활동을 하는데 시간을 보냈을 때, spend 시간, ing는 뭐 하는데 시간을 보내다니까 참가자들이 그들의 여가 활동을 하는데 평소보다 더 많은 시간을 소비했을 때 그들의 능력에 대한 그들의 믿음, 그들의 일을 수행하는 그들의 능력에 대한 믿음이 증가됐대요. 다시 한번요. 여가 활동을 평상시보다 더 오래 소비한 참가자들이 그들의 일을 수행하는 그들의 능력에 대한 믿음이 증가했다는 것은 자기 효능감이 높아졌다는 거예요. 하지만 이것은 오직 어떤 경우다. 그 경우가 어떤 경우냐? 그들이 진지한 취미를 가지고 있을 텐데 그 취미가 어떤 취미냐? 그들의 직업과는 similar의 반대가 dissimilar죠. 다른. be similar to는 뭐뭐와 유사한, be dissimilar to는 뭐뭐와 다른. 그들의 직업과 달랐던
진지한 취미를 가지고 있었을 때만 이러한 일이 일어났다는 거예요. 자기 효능감이 상승했다는 거죠. 됐죠? 그들의 취미가 both A and B는 A와 B 둘 다잖아요. 그들의 직업과, 그러니까 다시 한번요. 그들의 취미가 진지하고 그들의 직업과 유사했을 때, 그렇게 되면 더 많은 시간, 그것에, 그들의 취미에 더 많은 시간을 소비하는 것은 감소시켰다는 거죠. 그들의 자기 효능감을. 자기 효능감이라는 단어 외우셔야 되고요. 증가시켰는지 감소시켰는지 이 단어. 요 위에서도 요거 한번 보세요. 증가시켰는지 감소시켰는지. 이걸 이제 거꾸로 얘를 decrease라고 보고 얘를 increase라고 해서 어휘를 낱말을 틀리게 적은 걸 수도, 적게 변형 문제 낼 수도 있습니다. 그리고 이제 요약문을 한 번만 다 정리해 볼게요. 연구원들은 주장합니다. 대절 전체를 진지한 취미 생활에 더 많은 시간을 소비하는 것이 상승시킬 수 있대요. 높여줄 수 있대요. 자신감을. 일에 대한 자신감을 상승시켜 줄 수 있대요. 만일 그 취미와 직업이 충분히 다를 경우에는, 다르다면 일에 자신감을 촉진시켜 줄 수 있다는 거예요. 됐죠? 네, 지금까지 공부하다 고생 많으셨고요. 복습 많이 하시고 좋은 성적 받도록 하세요. 감사합니다.